แนวทางลาวพัฒนาแล้วก็ฮานอยของสิงโตทองนักพรตลาว มื้อนี้ 15 พฤศจิกายนครับ สิงโตทองเพิ่นให้เด่น 4 1 5 พี่น้อง 4 1 5 เด้อ เป็นเพียงแค่แนวทางครับ ขอให้ท่านโชคดีครับ